Mình mang phần nông tế, ní cư mò hà chật đây, Mingun chia sầm nắng sang phì ật thùng bóng phót lờ lốt nơi Mỹ dân mà. Mingun bà tô đào dí cư chia sầm nón mò hà chật đấy sạch thật nực nông tì bà chung chun Mingun trong ngày bà mạng đọc km phía bì dọp nì krong màn đà lái còn đà bà tế mì dân má cư chia sầm nón sạch sạch nạ đọt thông mà hẹp mía mơ mùi plét cho lắm thà chì côn phân nùng. Bà tụ bay chia mò hà chật đấy ní xong mình toàn rụi rõ bần tài chật đấy Mingun bà tô đào dí đọt thông mà hẹp mía cư chia sầm nón bò rán xong bì ất đà thông bọc phất nông bì phục lốt cho bọc mọt tực tuần lễ y ra và đi. Bố chân nhìn thả ní trợ bàn sang xong láng nơi ឆ្នាំ 1790 ដោយស្ដេចបូដៅបាយ៉ាតែបានឈប់កណ្ដាលទីបើសង់បង្ហើយវានឹងក្លាយជាសំណង់ចាត់ដីធំជាងគេនៅលើលោកគ្រាន់តែការសាងសង់ទៅបាន 1/3 ប៉ុណ្ណោះមហាចាត់ដី Mingun Pato Dao Yi នេះមានកម្ពស់រហូតដល់ 50 ម៉ែត្រនិងទម្ងន់ទទឹង 70 ម៉ែត្រស្ថិតនៅចំកណ្ដាលអារាមកម្ពស់ 50 ម៉ែត្រដែលបែរទៅកាន់ទន្លេគឺជាខ្លោងទ្វារប្រកបដោយក្បាច់ក្បូររចនាដ៏ធំមួយនៅផ្នែកខាងក្នុងមានពុទ្ធរូបដែលតម្កល់នៅតាមទីសក្ការៈ នៅពីមុខបូជនីយដ្ឋានឈ្មោះទៅកាន់ទន្លេជារូបចម្លាក់តោយៈពីក្បាលកម្ពស់ 23.9 ម៉ែត្រឈរត្រដែតកាពីនៅខាងក្រៅអារាមអ្វីដែលគួរឲ្យស្ដាយទៀតនោះចិត្តដៃ លើងសឹកសង្គ្រាមសៀមនិងទីសកករាប់សិបពាន់អ្នកដើម្បីរៀបចំអត់សង់បូជនីយដ្ឋាននេះនិងបានចំណាយពេល7ឆ្នាំទើបអាចឡើងទៅដល់កម្ពស់ 50 ម៉ែត្រនៅផ្នែកខាងលើនៃកម្ពូលអារាមជួងមីងុនមានកម្ពស់3ក្បៀស 66 ម៉ែត្រអង្កត់ផ្ចិតប្រវែង 5 ម៉ែត្រនិងទម្ងន់ 90 តោនជួងនេះជាជួងបុរាណធំជាងគេបំផុតរយៈពេល 7ពីសតវត្សមកហើយលុះដល់ឆ្នាំ 2000 ទើបមានជួងធំបំផុតចាប់កំណើតនៅចិនគឺជួងសំណាំងល្អឬ Bell of Good Luck